นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสีสิทธิภาพร สุมังคลาคม พรหมวิหาร สีสถานดวงวิเศษ เป็นเหตุเพื่อให้สัตว์ทั้งหลายตั้งอยู่สุขเกษมเติมคอง พระบรมโพธิสัตว์เจ้าแห่งเฮาทั้งหลายนี้ได้สร้างโพธิสมภารนานมาเป็นประทัด เพื่อจะได้เลี้ยงรัตญา สัพพัญญุตญาณ การเป็นพระศรีสัทธาสัมโม ถ้วย เพื่อนมัสการแก่พระวรพุทธบาท โอกาสสุขวิสัยกุศลไมตรีก็จงเกิดมี แก่นาคมนุสสากุมภัณฑ์ คันธยักษ์รักขา เทพดาสุรา สุรินทร์อินทร์พรหม ยมราชาปฏิราช คนฝูงฉลาดนักปราชญ์เจ้าทั้งหลายเอ๋ย จงทำเพื่อหิตประโยชน์แก่ตนแก่ท่าน อย่าได้ขาด อย่าได้ประมาท จงตั้งใจฟัง ยังมหาสังกาส อันจะกดยังพระวรพุทธศาสนานาน ประมาณว่าได้ 5,000 พระพรรษา ด้วยแท้แห่งพระพุทธเจ้าแห่งเฮาทั้งหลายนี้ ได้ดับสังขารวรธรรม บ่ฮู้เฒ่าบ่ฮู้พยาธิ บ่ฮู้ตาย บ่ฮู้ตั้งกำเนิดในวัฏสงสารเมื่อภายลุนเลย ด้วยแท้พระพุทธเจ้าแห่งเฮานี้ได้สร้างโพธิสมภารนานมาเป็นประมาณว่าได้ 4 อสงไขยปลายแสนมหากัป ปีตเจ้าได้รับทรัพยากรพระพุทธวรบาทแห่งนราชปางก่อน ปางเมื่อเจ้าได้ละสาสีแมงสอน เจ้าก็ได้สะท้อนตนนอน เหนือโพงพระราชพาสเป็นเข้าตราบต่อเท่า อันจะได้เป็นศรีธาตุราชกุมาร เจ้าก็จึงได้เสวยราชศรีสมบัติ ในมัคคปราสาทราชมณเฑียร เมื่ออายุได้ 16 ขวบเข้า เจ้าก็จึงได้เสวยราชศรีสมบัติ เป็นกษัตริย์แทนพ่อนานประมาณว่าได้ 29 ปี มีสาวศรีนักสนม 60,000 หน้าซอยเซินโสภา มีนางยสุนทราพิมพา เถรีเป็นเข้าแก่ท่านทั้งหลาย ปางเมื่อบางเมืองนอนเหมยผมอยู่ พี่เบ คิดเจ้าก็คิดถึงวนเวียนอยู่ในสงสาร ในคัทสันดานอยู่จี้แจ้ว จี้แจ้ว พระตนแก้วก็จึงเห็นคนทั้งหลาย อันตายและอันเฒ่าข้าพยาธิจิตตุบาทและชรา จึงกล่าวว่า โอ้หนอ สงสารนี้ตั้งเป็นอนาวาส บ่ฮอนขาดจากคำเฒ่าคำตายแท้หนอ ควรกูพระองค์ขวนขวายหาสัพพัญญาณดวงยิ่ง จึงควรแท้สะแล แลด้วยแท้แต่นั้นเจ้าก็ตีคะนิ่งในใจดังนี้แล้ว ก็จึงได้ละตาเสีย ยังลูกแก้วเมียฮักอัครวรัชยาปิตามารดาแห่งตนเสียแล้ว เจ้าก็จึงได้เสด็จออกหนีไปบวช สถิตประแทบพักตุปราสาท ก็จึงอนัตยังสนามาตย์ให้ห่างแล้ว ยังมาแก้ววรคันธัก จักมีสนามาตย์เป็นวรสหาย มีหมู่เทพนิกายทั้งหลาย มาแต่เทพนิกายทั้งหลาย หมื่นโลกธาตุพร้อมจักรวาล บ้านก็จึงมาฮับจับโจม เทพดาทั้งหลายก็มาฮับจับโจมยัง เป็นม้าแก้ววรคันธ ก็จึงเสด็จลีลาข้าจากภาคเมืองแก้วกบิลบุรี พอเมื่อเสี้ยงราตรีคืนฮุ่ง ม้าแก้วพุ่งผันพาย มีหมู่เทพนิกายทั้งหลาย มาแต่ทั่วทุกกำบุรี หนีไปบวชแถวสลิงน้ำอโนมานาทีกุนสะแล หน่อยหนึ่งบ่มีนานพญามาร ก็จึงขี่ช้างเมขลามาขวางอยู่ต่อหน้า จึงกล่าวว่า ดูราสิทธัตถ์เอ๋ย เจ้ากูจงคืนเมือเสวยราชย์แทนเมืองพระบุญเฮืองตนพ่อก่อนเถาะนา ยังอยู่อีกบ่นานประมาณบ่ได้ 7 วันแล้ว กงจักรแก้วก็จะเกิดมาหาแลนา แต่นั้นเจ้าก็บ่อาลัย เจ้าก็จงขี่ม้าไปสู่แม่น้ำอโนมานาทีพุ้นสะแล แต่นั้นเจ้าก็จึงสถิตเหนือกองทรายอันดีวิเศษ แล้วก็ถอดคันไชยดวงดาบแก้วอันได้แล้วด้วยบารมีธรรมดวงยิ่ง ศีลทิฏฐาก็เจ้าก็จึงตัดเกศเกล้าเกศสีเมาลีสาดขึ้นเหนืออากาศบั้นอาราธอธิษฐานว่า โอ๋นอ ผีขอออกบวชจะได้เป็นพระเจ้าแท้ ขอให้เกศเกล้าแห่งกูอย่าตกแทบแผ่นดิน ขอจงบินบุญอยู่ในอากาศ เมื่อนั้นบัดพญาอินทาธิราช ราชอันเป็นผัวนางน้อยนาราชธิตา ก็หัวมาทูลยังทวูปแก้ว ฮับเอาแล้วนำเมือถาปนาตั้งไว้ ในตาวติงสาอันผากฏชื่อว่าธาตุเกศแก้วจุลมณี ก็มีในกาลบัดนี้นั้นแท้ดีหลี แต่นั้นบั้นพระพุทธังแห่งเฮาทั้งหลาย ทรงผนวชนานประมาณว่าได้ 6 พรรษาแล้ว พระตนแก้วก็จึงเสด็จขึ้นสู่ควงไม้ศรีมหาโพธิ์ อันเหนือแทนแก้วอันสูงได้ 88 ศอก พระก็จึงเปล่งแรงออกยังรัศมี แต่พระทาเพณีขึ้น เบื้องบรพาภาวนา อยู่เหนือแทนแก้วพุ้นสะแล แต่นั้นหน่อยหนึ่งบ่มีนานพญามาร ก็จึงใช้ลูกสาวมาลวง ทั้งสามสาวงามอยู่สะแลมสะแลม สองฝ่ายแก้มคือดังผิวคำ จำให้นางทั้งหลายมากระทำมายาอาการตันต่อหยิกคิ้วห่อเลี้ยงนั้น นั้นยิ่งเรื่องนั้นเสียงจากันอยู่พิพากเล่นอากเอิ้นปาก เซิงสู่อู้เอื้อตูเตี้ยกดแกง อยู่ลีลัน เสียงสนั่นหัวเฮยปากจูเจียเจียจับจองนิ้ว เสียงจับจองกันจาก เสียงจากันอยู่หยิกคิ้วฟาด อยู่ลีลาเอิ้นปากจ๋าอยู่จี้แจ้ว จี้แจ้วว่าพญาแก้วองอาจพระพุทโธเอ๋ย สามิโกเจ้าจอมมิ่งจักรบาลตันจักสิงดำนางนองแก้ว บาดนี้องค์พันแผวจอมสี เขาบ่มีใจอะไรไม่ตีหักหอ ก็บ่เตี้ยงต่อการหมู่สงสาร ต้องมีทีมานมากระทำมายาอาการตันต่อหยิกคิ้วห่อเรื่องนั้น เพื่อว่าอยากให้สัพพัญญู มีจิตกสันดอมตนทุทยิง เมื่อนั้นบั้นสัพพัญญูเจ้าก็จึงกระทำกตุการแนมหัวสักหน่อยแล้วจึงกล่าวว่า ดูราอิทธินยิ่งนามาเนื้อเอ๋ย สูนี้ทั้งมาชาติเสื้อพญามารแท้นอ มากระทำมายาอาการตันต่อหยิกคิ้วห่อเนียงนั้น มีจิตกระสันดอมตนทุตทะยิง เพื่อว่าอยากได้องค์กูพระทักขตา เมื่อเป็นผัวแก้วแทบเนื้อเทียมนอนนั้นสะลือ แต่นั้นบรรพภูธรกล่าวแล้วก็จึงถมน้ำลายไปพีพักพีพาย เมื่อนั้นบรรนางทั้งหลาย ลวดนั่งอยู่บ่ปากก้มหน้าเลยหลากหลากหลาย เลยกลับกายหายเป็นยาเฒ่าสมโสสลาการเมื่อนางยานดูกลันตีนมือปั่นไปมา ก็จึงขึ้นเมื่อหาพญามารตนเป็นพ่อผู้ใจหมอบ่พิจารณา มีแต่ใจโกธากิ้วโกรธอยู่จี้แจ้วจี้แจ้ว ก็จึงขึ้นขี่คอสร้างแก้วเมขลา ผันไผมาลี้ลายง่วงสร้างปายลี้ลัน เสียงสะเทือนนั้นมีก้องเสียงสร้างสองเส้นสัว สัวงัวสร้างงัวงาสร้างสมสัว สัวสะท้านเสียงฮ้องคงเขต บางพองกับเพชรเพียงให้เป็นหลัว บางพองห้วยคาถาให้เป็นม้า บางพองกบพกผ้าให้เป็นกวงเสียสางซ่องซอ บางพองแลบลิ้นต่อเนื่องต่างบางตามกัน บางพองเกิดเป็นตาวเฮือง และดาบกล้า บางพองอ้าปากปิ้นแลบลิ้นขี้ตาทั่วแขนซ่องซอ บางพองแลบลิ้นต่อตามกัน เสียงเนืองนั้นถูกแหงกดแกง กวยยิ่งบางพองดูดำดินออกมาอยู่นี่หลายนี่หลาย บางพองกดแกงเงาและเต่าแสง จะเสียงแข็งปากหายหลายหลาย มืดมัวมนสนสนทั่วทั่ว ตั้งสร้างบาจักมาแผ่มาเอาดังแก้วพระพุทโธเอ่ย เทผงหมู่พระพุทโธ โทเทวราช ผงหมู่เทวดา และมาดฟ้าอินทร์พรหม สนสนนี้ลี้ลัว ผงหมู่เทพดา ดาวเลิกลานี้ ทั้งนาคีนาค ผู้สะพังพร้อมอนิจจัง บ่เหลียวหลังต่อแต่นั้น ยังมีแต่พระพุทธังแก่นไทย ใจใจตั้งต่อบารมี อันเป็นดวงดีสีดาบกล้า ฟันแทงฆ่าหมู่พลมาร มารบ่มีนานเปื้องเป่ง คือระลึกถึงธรณี อันเป็นสักขีแทนแก้ว อันได้แล้วแต่ภายหลัง อเนกชาติสละสลัง นำมาสู่ชาติแก่ภาค ทุกชาติสารัง อันเป็นนำมาทุกชาติแก่พระบาทไทย ผู้พระมุนี ศรีรัตนตรัยตนแก้ว โคดมบรมนาถ พระชินศาสนา พวงหมู่บารมีธรรม 30 ดวงประเสริฐ เกิดพร้อมนำมาพระปัญญาบารมี มีพระปัญญาบารมีแวดล้อม อธิฐานบารมีรอบระวังดี ศีลบารมีเป็นหอกดาบ เมตตาบารมีปราบเป็นปืน เนกขาบารมียืนตั้งต่อ อุเบกขาบารมีก็เป็นเวียง ทานบารมีเวียนเป็นตาย ขันติบารมีกลับกายเป็นหน้าไม้และปืนไฟ วิริยะบารมีหยั่งย้ายไปทุกแห่ง แก้วแก่น ไว้ยิงบังถืกหัวพญามารเป็นผงเพื่องปิ้งเปียง ฝูงหมู่พญามารผีสางพิมาน มารพาแพ้ทุกทีบแท้กลับกายหายหนี ธรณีพระนาจจันทร์เขาพระสุเมนพันอยู่ขี้ควงขี้ควง น้ำสมุทรควงต่อควง ระนองระนอกเป็นข้าวตอกดอกไม้ ไม้บูชา เกิดเป็นบุปผามาลาบานจูมจีสอยสังวาน เป็นสถานเดียดาดาษ ดาษพระพุทธาพระบาทไทยผู้บานแต่นั้นบ่มีนาน ปางเมื่อพญามารมาแล้วแทนแก้วสัพพัญญู อันเป็นดังธรณีหลวง จักพาพื้นเป็นสอง อันหนึ่งเป็นควันฟ้าผ่าลงมา เสียงดังนั้นอยู่ขี้คึกขี้คืนนางน้อยธรณี ตื่นหนหวยสนละวอนใจอยู่ขี้คอยขี้คอย นางนาน้อยสอยสี ธรณีเจ้าก็จึงออกมาถอดห้วยพร้อมเกศเกล้าเกศา เกสีเป็นละที่น้องไหลอยู่ที่ธาตุที่ธาตุสร้างกรมกราบขับสั่ง งาสังดินก็กีทั้งในฐานิงผันพาย ก็เลยหักทับหัวพญามาร ยิ่งกลัวยอมือ ทุนหัวอยู่ขี้คอยขี้คอยก้มกราบไหว้พนมก่อน ก่อนยอมือแปะละวางคิ้วเท้าเกศเกศา ถวายบูชาก้มกราบไหว้ แก่พระแก่นไทยว่านิจจังพระพุทธังเอ๋ย ผายโพด คณะขออนุญาโทษแท้ดีหลี แต่นั้นบั้นสัพพัญญู ก็บ่เกรงกลัวสังสังญาติ คือนางไก่สอน สิหนาฏตังอินทรีย์ พระก็ระลึกถึงยอดทานบารมีธรรม เจ้าอยู่จี้แจ้วจี้แจ้ว เจ้าก็จึงได้เลี้ยงลัด ดาษพญาสุตญาณ ถึงอันถึงน้อมอัคคะเตสุริเย ในเมื่อสายพระสุริยาตกต่ำ พอแพงฝูงหมู่พลมาร ก็ดังเสียงกระดันดังลวงดังมาอยู่ขี้คึกขี้คืน ตื่นหนหวยเอากันมานอนผาดอยู่ขอบเขาอยู่คันทอน เพื่อว่าหาสถานที่สั้นนอกตั้งอยู่ขอบเขาอยู่คันทอน เพื่อว่าจักหาที่อุปมาก็บ่ได้ พระแก่นไทยตนบุญ เมื่อสารุโนพุงขุนออกมาแล้ว แล้วพระตนแก้วจึงได้เลี้ยงลัดพญาสุตญาณ อันถึงนิพพานธรรมบ่ฮู้เฒ่า บ่ฮู้ขับพยาธิและบ่ฮู้ตาย บ่ฮู้ตั้งกำเนิดในวัฏสงสารเมื่อภายลุนเลย ตัญจาสุริยาจายังมหาสัพพังคลามหามงคล อันมหาทิตาเมขลาเป็นเค้าเป็นเงาแก่ท่านทั้งหลายก็มาโมทนาอ่อนน้อมทุกพร่ำพร้อม ธรณีทั้งโลกีเทียนทองทุกขอบครอง จักรวาลพร้อมกับผู้มาสถานในที่นี้เป็นเค้าเป็นเงาแก่ท่านทั้งหลาย ก็พร้อมกันมาโมทนาสาธุการอย่าได้ขาด แก่พระบุญนี้ศรีรัตนตรัยมหาโคดมบรมนาถพระชินศาสนา มหาติโยนาจารย์ญาณาสัพพัญญูพุนสะแล ด้วยแท้พระพุทธเจ้าแห่งเฮานี้ได้โปรดปรรณสัตว์ทั้งหลาย มีประมาณว่าได้ 6 ล้านโกฏิปลาย 8 แสนโกฏิ ตัวสัตว์ทั้งหลายก็เป็นธรรมดาจาเหตุ มาแต่พระพุทธเจ้าทั้งหลายมาแต่ก่อน ในกาลเมื่อก่อนพุ้นสูงแท้แล้ว แต่พระพุทธเจ้าแห่งเฮานี้ได้โปรดปรรณสัตว์ทั้งหลายก็พระก็ประดับโดยดังสัพพัญญู เจ้าฝูงล่วงแล้วเมื่อก่อน ก็จึงได้ตั้งไว้ยังพระวรพุทธศาสนานั้น ประมาณว่าได้ 5,000 พระวัสสา แล้วพระสนแก้วก็พระมุนีศรีรัตนตรัยเจ้าอันได้นั่งอยู่เหนือแท่นแก้ว อันได้แทบเท้าไม้ศรีมหาโพธิ์ ก็เป็นปรากฏ ฝูงหมู่เทพดาก็มาบูชาและกราบไหว้ พระก็ยังคมไฟไต่เห็นหุงแก่บรรดาสัตว์ทั้งหลายอันหลงหลอตาเดินป่า มีราชสีห์เสียสาง หลายหลากทุกข์พร้อมภาคโอฆะโมหะ ทั้งสี่ฮอดที่อยู่เย็นใจ ก็นำมาแต่พระมุนีศรีรัตนตรัยตนแก้ว นำมาแล้ววุฒิธรรมเทศนา นาสั่งสอนเพื่อว่าให้สัตว์ทั้งหลายเหยียบย่ำยังคอง คือว่าโอฆาสงสารอาการเต็มไปด้วยหมู่เนื้อฮ้ายทั้งหลาย มีราชสีห์โพยภัยพยาธิโทษแสนโศกต้องเป็นเวทนา พระก็นำมาทรมานสั่งสอนสัตตนิกรนานประมาณว่าได้ 45 พระวัสสา แล้วพระสนแก้วก็จึงหลิงเห็นนางคนทั้งหลาย อันข้องคาอยู่ในวัฏฏะสงสาร มีอาการแสนโศกโทมนัสทุกข์ยากลำบากยิ่งหนักหนา คือว่าขันธ์ทั้งห้าละยงและโลกะอนายัตวาส ขันธ์จุติมรณะเมียนแล้ว ลวดเอาตนปฏิสนธิมาเป็นคนเฒ่าสลาการสมโซ สลาการเนื้อหนังย่านดูกลันตีนมือปั่นไปมา มีทั้งหูหนักตาหลงพังพาดพยาธิฮ้ายแสนเสียง มีหิดสลายไอสมอกคอก ข้อขบคมแล้วเป็นเวทนา นาแม่นว่าแสนยาวยาโดนบ่คืนมาได้ แสนฮ้องไห้หาลำบากดูดายแด่นา ดูราอานนท์เอ๋ย แสนหนหวยน้ำตาไหลขี้มูกย้อย ค่อยค่อยห้ำเหหน แม่นว่าแสนตีอกตีท้วงก็บ่คืนมาได้ ราคาไว้ให้ลำบากดูดาย หายจิตตาวิญญาณมรณะ ก็บ่ฮู้จักเหตุอันฮ้ายและอันดี ก็หากเป็นทุกข์ในวัฏฏะสงสารหลายหลาก อันหนึ่งนั้นสองหักกันแล้ว ลงมาอยู่ภาคข้าง ดอกเป็นสองเป็นห้อง ทุกข์ลำยิ่งในห้องโลกโลกา นั่นก็ให้สะอื้นพรากจากคำหักกัน คำหักกันนั้นก็คลนาบ่ได้ แม่นว่าแสนฮ้องไห้ห้ำเหหน ตาเลือกข้างตีนมือกระดาโขดโคทั้งตนโตและเนื้อทุกข์อยู่เหือสงสาร บ่มีเงื่อนสังญาต แม่นว่ามรณะเมียนเข้าเศษดินสีตาย เป็นผีเน่านุ่มเนื้อ ทุกข์อยู่เหือสงสาร บ่มีนานเบื้องเป่งเม็ดถะเน่งเน่านอน สารมวลควรควร ใจจักขาดไปซอยซอย ขี้มูกย้อยดอกทั้งเหือหล่ำไหล เสโทเมโท ไข้เนื่องเดชเศษพุ่งขึ้นหรือซื้อตีนมือกระด้างโขดโคทั้งตนโตและเนื้อทุกข์อยู่เหือสงสาร หิวทั้งหูหิวหน้าหิวตาหลุบ ทั้งข้างอยู่ดีแป้นปันติอกแขนข้างเหหน พระทศพลเห็นแล้ว พระตนแก้วก็จึงได้เสด็จขึ้นสู่เขตเมืองแก้ว กล่าวแล้วคือ มหานิพพานพุ้นสะแล แต่นั้นเจ้าก็จึงทอดตนนอน เหนือ ระวัง มหัง ทั้งคู่ ดีวิเศษ มีในประเทศเขตห้องเมืองแก้วกุสินารายณ์พุ้นสะแล แต่นั้นเจ้าก็จึงต้านเจรจากับดอกมหาอานนท์นั้นเป็นลูกศิษย์แก้วแห่งตนว่า อานันทา ดูราอานนท์เอ๋ย เอ๋ย ตนเป็นลูกศิษย์แก้วแห่งกู พระตถาคตาเอ๋ย เจ้าอย่าจงใจแว่นประมาท สัตว์ที่ห้องโลกโลกี สัตว์ทั้งหลายเกิดมา ลางเทื่อมี ลางเทื่อไห้ ลางเทื่อได้มาแล้ว สัมภาระพลอยเสีย เป็นผัวเป็นเมียกันก็อย่าเพิ่งใจเสีย บาดลางเทื่อนั้นเขาเบื่อใจซัง ด้วยโลภะโทสะโมหะจับจอง บ่มีสมเห็นอ้ายละมาถือถึงตนนั้นก็ เจ้าก็ทอค้นคว้า เอาสัตว์ทั้งหลายข้ามน้ำ น้ำกว้างกล่าวคือ วัฏฏะสงสารได้มาดังกู พระตถาคตานี้ก็หาบ่มีได้เลย อานันทา ดูราอานนท์เอ๋ย ในเมื่อกูพระตถาคตานิพพานไปแล้วก็ทอได้ตั้งไว้กองแก้ว 84,000 ขันให้เป็นครูสั่งสอนแก่บรรดาสัตว์ทั้งหลาย เมื่อพายสุดพายซอยพุ้นสะแล เมื่อนั้นบรรพยอดซอยศรีสัพพัญญู ศรีสัพพัญญูก็ทอได้เป็นครูไต่ตองโลก นำสัตว์ให้พ้นจากโอฆาสงสาร เถิงนิรพาน บ่ฮู้เฒ่าบ่เข้าพยาธิ และบ่ฮู้ตายในวัฏฏะสงสาร เมื่อพายลุนเลย อานันทา ดูราอานนท์เอ๋ย ในเมื่อศาสนากูพระตถาคตาล่วงไปได้ 500 พระวัสสา หาภิกขุนี้สองตนจะมาทะลองพระไตรยาปีดอก ตามพุทธบิณฑบาตตั้งเป็นบาทพระวินัย ให้จบนั้นก็หาบ่มีได้เลย อานันทา ดูราอานนท์เอ๋ย ในเมื่อศาสนากูพระตถาคตาล่วงไปได้ 1,000 พระวัสสา หาอรหันตาขีณาสพเจ้าตนประเสริฐ อันได้เถิงบังเกิดยังอภิญญาฌานนิโรธโพธิสัตตนิกร นั้นก็หาบ่มีได้เลย อานันทา ดูราอานนท์เอ๋ย ในเมื่อศาสนากูพระตถาคตาล่วงไปได้ 2,000 พระวัสสา หาภิกขุสองตนจะมาทะลองพระไตรยาปีดก อันเป็นคำสอนพุทธบาทตั้งเป็นบาทพระวินัยให้จบ นั้นก็หาบ่มีได้เลย อานันทา ดูราอานนท์เอ๋ย ในเมื่อศาสนากูพระตถาคตาล่วงไปได้ 3,000 พระวัสสา หาภิกขุสองตนจะมาลองประชุมชุมนุมกันให้ถ้วนสี่ ฮู้ที่แจ้งว่าสังฆกรรมอุโบสถ สดสุสดให้ปรากฏว่า จตุราทศีลตามบิณฑบาต บาทนาตามบิณฑบาตหา นั่นก็หาบ่มีได้เลย อานันทา ดูราอานนท์เอ๋ย ในเมื่อศาสนา โกภัททคตา ล่วงไปได้ 4,000 พระวัสสา หาบุคคลผู้ใดผู้หนึ่ง ถือไตรยาจีวรสังฆาติ ตีอันวิเศษ ยกมายังธรรมเทศนาให้ได้ 84,000 พระธรรมขันธ์ เจือจานไปนั้นก็หาบ่มีได้เลย อานันทา ดูราอานนท์เอ๋ย ศาสนาโกภัททคตา ตาก็ล่วงไปได้ 5,000 พระวัสสา มาตวะ บุคคลผู้ใดผู้หนึ่ง มีผ้าเหลืองน้อยๆ ห้อยบ่า ขัวไปมา คนทั้งหลายก็พร้อมกันสมมุติว่าบุคคลผู้นั้นเป็นภิกขุภาวะ ก็มีในกาลยามนั้นพุ้นสะแล และด้วยแท้ศาสนาโกภัททคตาก็คมลบจบอยู่ 5,000 พระวัสสา ภิสังขยาจาเป็นเดือนได้ 60,000 นั่นก็บ่มีค่า ภิจักจาเป็นวันศีลน้อยได้ 240,000 นั่นก็บ่มีแฝก ภิจักแจกไปวันอุโบสถได้ 200,000 วันอุโบสถ ภิจักกดเป็นฤดูได้ 15,000 ฤดู มาปูเป็นประทัด ภิจักปัดเป็นวันได้ 1,800,000 วัน ภิจักปันเป็นยามได้ 2 ตื้อปาย 8,800,000 ยามพุ้นสะแล ด้วยแท้ภิให้หมดศาสนาภัททคตาก็หมดในปีสวดภูสิกาภาษาไทย ว่าปีกับใจก็เข้าในคิมตาฤดูเดือนหก วันเพ็ญวันพุธบริสุทธิ์มื้อโตนี้ หน่วยในนักขัตฤกษ์ถืกหน่วยชื่อว่าวิสาขายามแถใกล้ฮุงพุงเห็นทั้งอรุโณทัยไขรัศมีงามอยู่สะอาด งามดูสะอาด แต่นั้นบรรพาสิริกธาตุเจ้าทั้งหลายก็จึงอยู่ยายหยังอยู่ทุกหมู่ไม้พระพนมถ้ำจอมเขาหิมเวททุดันเขตคุ้งค่า ทั้งมหาสมุทรอันเป็นที่อยู่ผีเสื้อน้ำเสื้อบกน้ำพิภพตลบเมืองแมน แดนสวรรค์นั้นก็บ่มีเศร้า เมื่อนั้นบรรสาริกธาตุเจ้าทั้งหลาย หลายก็จึงเสด็จขึ้นมาประสุมสุมนุม เหมือนดังพระสุริยะเพ็งอันเสด็จยังใหญ่ลีลาใหญ่ลีลาขึ้นเหนือ แทนแก้วแทบเข้าไม้สีมหาโพธิ์ โพธิ์คัดทะแนงตะเกิงตะกาย 18 ศอก พระก็จึงเปล่งแลงออกยังรัศมี แต่พัทธาเพนีพุ่งขึ้นถึงพื้น อักขิสาพรหมพุนสะแล พายลุ่มทั่วพื้นน้ำมหาสมุทร หมดมีเวนิโรธบัพพตา วันนาวันนา ย่ำมาย่ำมา วะคะวะคะ หลายหลากเหมือนดังโอภาสเพียงรัศมียังยายล้อมรัศมีพร้อมละวันดี รัศมีเลี้ยนขันทุกแห่งกดแกง แกงยังละไว้ละเวียนขันบ่ฮู้จักกี่ร้อย บ่ฮู้จักกี่ร้อยรอบตนพระองค์ ตนพระองค์รัศมีท่องอยู่ยี่ยับยี่ยัง เป็นดังน้ำขังใส่ไตคำ หั้นที่เขียวก็เขียวหนีอยู่ยี่ยับยี่ยับ คือดังปีกแมงขับเหลี่ยมอยู่ยี่เยีย หั้นที่เหลืองก็เหลืองงามหลายหลาก คือดังไก่ซ้อนบุรณาซอย สุรพีจำปี จัมปา กณิกา บานเกศ บางผ่องเปศ อนุสา พันธี ขาวก็ขาวงาม ดีสุดทะยิ่งพรรณนา เพียงสิ่งสังขาร คือดังบุษบาบานผิวผ่อง คือดังหมู่แก้วส่องกายา คือดังมาละเวลาไว้ บ่เลียนกัน บ่ฮู้จีลอยรอบตนพระองค์ ทรงสีปาแปบ คือดังสายฟ้าแลบเงืองห้วย คือดังบุษบาหงส์คำผายพิราช คือดังสุวรรณคาบเกี่ยวพลันแสง รัศมีแสงเลียนภายแผ่ แต่กำแล้วอยู่ยังยาย องค์ทุกแห่งงามพ้นแพง แฝงเฮียงสี ทันทีดำก็ดำงาม อยู่นี่ยังนี่ยัง คือดังหมู่แก้วส่องใสแสง ทันทีแดงก็แดงงามสุดถนัด คือดังหงสามารถเพียงบัวไข รัศมีไพเรืองดอกพร้อมกันอยู่ซ้อนร้อน ทั้งที่อ่อนก็อ่อนแก้มสิว ขึ้นเหนือระหว่างคิ้วเต้าเกศเกศา อันนี้เพียงอุปมาเทียมเหตุจะอุปเทศก็ยังยอมเหลือหลาย แต่เหลือหลาย รัศมีผายผ่องแผ่ คือดังเกิดแก่ฟ้ากอมคำแดง รัศมีแผง แผงคารนา นิคมหอยหอบ คือดังพระจันทร์แจ้งจอบเมืองแม่น ทั้งอันนี้เมืองแม่น แสนดวงดำดีละดาด ดาดคือดังสุวรรณญาติผ่องผาย โอภาสพันภาย เห็นทั้งยินทั้งพรหมยมนาถผู้ดีสวนสุวรรณดา ดาราเฮียงหุงทั้งยินทั้งฟ้าได้ยินพร้อม ยมนาถผู้ดีสวนขันมาถูกผ้า ถือถุงกระดาษและเทียนดวงใจ ประตูประทีปใต้ต่อทั้งเทียนเวียนระวังล้อมใหญ่ยังพำพร้อมอยู่นี่เนี่ย ประดับประดาเฮืองถูกผ้าเครื่องเล่นหลากนานา เสบูชาพุทธบาทตั้งเป็นบาท พระคาถาสารมวลมีทุกพำพร้อมขันคุยเพียงระบำ ดูลำนำสิงโขนบาปเฟืองทุกตึงเฟืองก่อนอยู่ลีลา ลำลีลา พร้อมประดับประดาเฮืองขันคุยเพียงระบำ ดูนำนำสิงโขนทุกแห่ง ว่าแปมแปงอยู่ลีลา ถวายบูชาพระวรสถานบ่ขาดตั้งเป็นบาท เบื้องปิ่นไปมา ประดับประดาสีเฮือง อยู่ตุริยายง อยู่ขี้คึกขี้คืน เยินบูชา ทุกกำทุกแห่ง ประดับแต่งเท่าถึงพร้อมระงมเสียงฟ้าฮ้องทั่วท้องพัทภี ปัทวีไหวหวั่นดวงแก้วกัน อัศจรรย์เขาพระสุเมรุพันอยู่ขี้ควงขี้ควง น้ำสมุทรกว้างตะกว้างละน้องละนอก เป็นเขาตอกดอกไม้บูชา แก่พระแก่นไทยสิ้นนาศาสนานั้นจะแล แต่นั้นบรรพไยธาธิราช ก็ขอโอกาสราชนายังพระวรสถานโคดมบรมนาถบพิตร เพื่อว่าให้ผู้ที่ธรรมเทศนาสั่งสอน แก่บรรณาสาธานั้นประมาณว่าได้เจ็บได้แห่งเดาเจ้าสัพพัญญู โยได้เป็นครูสั่งสอนแก่เทพดาทั้งแก่สัตว์ทั้งหลายแล นานประมาณว่าได้ 7 วัน 7 คืน แล้วพระตนแก้วก็จึง มั่งยังพระฤทัยไขยังกระอูบแก้วอันเต็มไปด้วยน้ำมา อัตตาเสลา อาใจหวานซอยโสด นิโรธเฮืองห้วย หดทั้งยินทั้งพร้อมยมนาถ นาถมาธรรมเทศนา ลีลาไขสงสด นิโรธเฮืองห้วยหด ทั้งอินทร์ทั้งพรหมยมนาถ คู่ดีสวน สวนสวนกันมา ทุกทุกกันทุกธรรมเทศน์ ส้มส้มซื่น เต็มจักรวาล หายบาปมากรรมอันตนได้กระทำ สุจริตสามประการ คือกายาทุจริต วาจีทุจริต โมโห คิ้วโกรธโสดเสียหมด ดังนั้นเหตุว่าตนได้ดูดกินแล้วยังดำมาตา เสลาใจหวานสร้อยโสด เมื่อนั้นบรรพยอดสร้อยสัพพัญญูก็ทอ ได้เป็นคู่แก่เทวดาทั้งหลาย หมายว่าได้ 7 คืนแล้ว พระตนแก้วก็เจียงหมางยังพระเหือ บรรทักรูปจูบจิตนี้ทั้งไหนบ่มีฮู้ฮอด ก็ทอแย้งยอดซอยก้าวแล้ว คืออมตะมหานิครนิพพานพุ้นสะแล และจบบทอันอมตะมหาพุทธศาสนาอาคาขาดล่วงมาฮอดมื้อนี้ ตรงกับวันที่ 4 มีนา วันพุธ 2569 จัตตาโรธัมมา พ่อแม่พี่น้องชาวภูขาดน้อยใหญ่ทั้งหลาย ประชุมชุมนุมจัดทุกแห่งด้วยพรหมวิหารของพระพุทธเจ้า สั่งสอนพวกเราสืบอายุพุทธศาสนา ขอท่านทั้งหลายจงเจริญจตุปพร ด้วยสุจริตธรรม คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร บังเกิดเลิศแห่งคุณธรรม ทุกตนทุกคนเทอญ